วัดวังสิงห์คำ สายน้ำแม่ปิงเอ่อไหล ฝูงปลาแหวกว่าย พญานาคโปรยสายน้ำมนต์ ชุ่มฉ่ำ วัดวังสิงห์คำ สายน้ำ ขอน้อมคารวะกราบไหว้สา ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ ครูบาสังฆเถระเจ้า จุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าศรีจอมตอง พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง อำเภอเมืองเจียงใหม่ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดป่าแดง มหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 92.25 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศตี้ดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ตางป้อแก่ป้อแคว่นตุ๊เจ้าหลวง ได้เปิดหื้อญาติโยมสาธุชนได้ฮับฟัง พร้อมกั๋นนี้ขอเจริญปอนญาติโยมสาธุชนตี้ได้ติดต๋ามฮับฟังรายก๋าน จากตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นตางเฟซบุ๊กของ 104 เฟซบุ๊กของวัดฝายหิน เฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของวัดศรีรัตนมงคลร้องยาว ตลอดจ๋นตางเฟซบุ๊กของต้านตุ๊ปี้คิมหัน เอกวุฒิ แล้วก็หลายๆ ตี้ หลายๆ ต้านตี้ได้ฟังตางโทรศัพท์ ตางเฟซบุ๊ก ตี้ก่ำลังไลฟ์ แล้วก็ได้กดแชร์ กดไลก์ หื้อกับเปื้อนๆ หื้อกับญาติธรรมในกลุ่ม ได้สดับรับฟังเสียงธรรมะกั๋นอยู่ในเวลานี้ ขอกราบขอบพระคุณในเมตตาบารมีต้านผู้อำนวยก๋านสถานีวิทยุ ทุกๆ สถานี ขอบพระคุณ ขอบคุณกับญาติธรรม ญาติโยมตี้ได้จ้วยกั๋นเผยแผ่ไปตางเฟซบุ๊ก เฟซไลฟ์อยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ นำเสียงธรรมะแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง ก็เอามาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำตึงวันตึงวัน ในช่วงเจ๊าตั้งแต่เวลา 6 โมงป๋าย ไปเถิง 7 โมงโดยประมาณ ส่วนปี้น้องตางเจียงฮายตี้ฟังสัญญาณจากวัดพระแก้ว ก็ฟังกั๋นเมื่อค่ำยามคืน ก็ขอบคุณแถมครั้งนึ่งเน่อกับทุกท่านตี้ได้ติดต๋ามฮับฟังรายการ และโดยเฉพาะต้านเจ้า ตุ๊เจ้าบ้านนอก เปิ้นใส่จื้อเฟซบุ๊กเปิ้นนะ ตุ๊เจ้าบ้านนอก ความจริงก็บ้านนอกอะ อยู่ฮิมวังนี่เหมือนกั๋น ต้านเจ้าทิปปะสิโป หรือเฟซบุ๊กของวัดศรีรัตนมงคลร้องยาว เปิ้นก็ถ่ายลิงก์สัญญาณหื้อกับญาติธรรมญาติโยมในกลุ่มได้ฟังกั๋นตึงวันตึงวันเน่อ ขอกราบขอบพระคุณตวย วันนี้ตื่นเจ๊ามาอากาศก็จะเย็นๆ สดชื่นแจ่มใสหน่อย แต่ว่าขวายมาก็ฮ้อน ค่ำมาก็ฝนตก มันจะเป๋นจาเอี้ยะ วันนึ่งก็มีประมาณสองสามฤดู มีตึงหนาว มีตึงฝน มีตึงฮ้อน อากาศจาอี้ก็ทำหื้อร่างก๋ายปรับกั๋นบ่ค่อยตัน ตุ๊ลุงก็เริ่ม เสียงเริ่มแหบๆ แห้งๆ เสียงเริ่มจามๆ ไอๆ แต่ก็พยายามประคับประคองไป ป้นไปเป๋นวันเป๋นวัน ก็ขอหื้อวันนี้เป๋นวันแห่งความสุขของทุกท่านเน่อ ใก้ป๊อปแป๊บป๊อปแป๊บ ก็เดี๋ยวก็จะเสี้ยงไปแหมอาทิตย์ละฮะ โว้ย วันเวลาบ่าเดี่ยว เผลอแป๊บเดียวก็เดี๋ยวก็มืด ก็เดี๋ยวก็แจ้ง ก็เดี๋ยวก็ค่ำ เพราะฉะนั้นบริหารเวลาของเฮาหื้อดีเน่อ ทุกท่านทุกคน บ่ว่าจะเป๋นใผตี้ไหน ตั้งแต่ยาจกวันนี้พกขอตานไปจ๋นเถิงปู๊นน่ะ เจ้าฟ้ามหากษัตริย์เฮามีเวลาเต้าเดียวกั๋นหมด 24 ชั่วโมงเหมือนกั๋น มีใผได้นักได้น้อยเหลือกั๋นเน่อ เพราะฉะนั้นเวลาแต่ละนาทีแต่ละวินาทีมีคุณค่า จะไปปล่อยหื้อมันผ่านไปโดยเปล่าประโยชน์ ตะวาเป๋นอดีตไปแล้ว วันพูกยังเป๋นอนาคต หรือว่าแหมบึดก็เป๋นอนาคตอยู่ ยังมาบ่เถิง แต่ ณ เวลาปัจจุบันนี้ ทำหื้อดีตี้สุด ตื่นเจ๊ามาก็ไหว้พระสวดมนต์ ทำกิจวัตรส่วนตั๋ว ตรวจตรา ตรวจสอบในรอบวันตี้ผ่านมา ตุ๊ลุงก็จะเตื๋อนตลอด ตั้งแต่ตะวา ตื่นมา มาจ๋นเถิงนอนหลับ แล้วมาจ๋นเถิงวันนี้ ต๋าเปิดขึ้นมา อาบน้ำอาบท่าเสร็จ ไหว้พระหยังแล้ว ลองมาตรวจดู โอ้ ตั้งแต่ตะวาไปยี้หยังพ่อง ทำอะหยังพ่อง แล้วก็ลองเอาจั่ง บ่มีใผหรอกญาติโยมต้านสาธุชนตังหลายตี้จะฮู้ได้เต้าตี้ตั๋วเก่า คนอื่นเปิ้นก็บ่สามารถจะมาฮู้หยังเฮาได้ นอกจากตั๋วเฮา พินิจพิจารณาดูเอาจั่งผ่อ อันไหนตี้มันพลาดมันพลั้ง อันไหนตี้มันบ่ดี ก็พยายามปรับปรุงแก้ไขในวันนี้ได้ เพราะว่าเฮาจะไปตวยแก้ตะวาก็บ่ได้ละ เพราะมันเป๋นอดีตไปแล้ว ทำเวลานี้ปัจจุบันเนี่ย ตะวาเฮาไปแจกของกา ตะวาได้ไปทำบุญหั้นกา ไปนี่กา นั่นคือเป๋นคุณงามความดี ก็พยายามเสริมเติมดีขึ้นไปติ๊กๆ ตะวาได้ไปจ่มไปเดือด ไปมีเรื่องมีราวอันนั้นอันนั้นกับลูกน้องกา กับใผกา มาคิดดูว่า เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว ดีกาบ่ดีกา ก็ปรับปรุงแก้ไขเปื้อหื้อวันนี้และวันต่อๆ ไปมันจะได้ดีขึ้น ก็ฝากไว้เน่อ ลุกเน่อ ใผยังบ่ลุกเตื้อก็ลุกเน่อ 6 โมง 34 นาทีแล้ว อู้ไปแป๊บๆ แป๊บๆ ก่อน เดี๋ยวก็จะผ่านไปละฮะ เวลาอย่างตี้บอกไป โอกาสบัดนี้เจิญญาติโยมตังหลายเน่อ ตั้งอกตั้งใจ๋ฟังพระธรรมเตสนา ในเรื่องของจักเข็บหัวแสง ตี้ได้นำมาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟังกั๋น ก็ผ่านป๊นไปได้ 19 ต๋อนแล้วเน่อ ถ้าเป๋นผูกก็ผ่านไปเรียบร้อย 14 ผูกป๋าย วันนี้ก็จะเป๋นต๋อนตี้ 20 ในต๋อนตี้แล้วก็มาเถิงยังต๋อนตี้โพธิสัตว์เจ้า หลังจากตี้ได้เอาแก้วตี้ไปเอามาจากจักเข็บหัวแสง ก็ได้เอามาติดไว้ตี้เก่าตี้เดิม ตี้บ้านตี้เมืองปาราณสี แก้วแสงนั้นก็สอดส่องแสงประกายดีกว่าเก่ากว่าเดิม ประกอบกับพญาเจ้าเมืองเป๋นผู้ตี้ทุศีล บ่มีศีลบ่มีธรรม ค่ำเขค่ำขาราวีเปิ้น สุดท้ายกรรมมาเถิงมัจจุราชเติงตัน ฟ้าผ่าต๋าย ต๋อนนี้โพธิสัตว์เจ้าบุญญาบารมีเติง เปิ้นก็ยกยอเอาโพธิสัตว์เจ้าศีลวรรณกุมารขึ้นดำรงต๋ำแหน่ง สถาปนาขึ้นเป๋นป้อบ้านป้อเมือง พร้อมกับกุลวรรณกุมารน้องเอามาเป๋นอุปราช แล้วก็จะได้อภิเษกปทุมมาหื้อเป๋นมเหสี ปรากฏว่าข่าวก๋านหายตั๋วของปทุมมา ซึ่งตางพญายศราชก็ยังเคืองใจ๋อยู่ เจ้าเมืองมิถิลา ใจ๊เสนาอำมาตย์ไปเซาะแสวงหาติดต๋ามผ่อโล ว่านางไปตกค้องอยู่บ้านใดเมืองใด ใผลักปาไป จ๋นบ่าเดี่ยวนี้ฮู้ว่านางมาอยู่ตี้เมืองปาราณสี ก็เอาเรื่องนี้ไปบอกหื้อพญาเจ้าเมืองจ๋ำปา อันเป๋นป้อของปทุมมาเหมือนกั๋น เดี๋ยวนี้ตึงสองเมืองก็จะร่วมมือกั๋นเข้ามาชิง หรือว่าเข้ามาปราบปรามยังเมืองปาราณสี ส่งเสนาอำมาตย์เข้ามาเป๋นหมู่เป๋นฝูงละ ประชิดขอบบ้านขอบเมือง ณ ตี้นั้นสุปัญญาอำมาตย์ผู้ใหญ่ก็ได้นำความขึ้นกราบบังคมทูล หรือว่าเอาไปบอกหื้อกับโพธิสัตว์เจ้ากษัตริย์องค์ใหม่ได้ฮู้ได้ทราบ ก็เตรียมตี้จะปราบปรามข้าศึกอริราชศัตรูตี้มาประชิดเมือง เรื่องราวจะเป๋นจาใด เจิญสาธุชนญาติโยมตังหลาย ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องจักเข็บหัวแสง ในต๋อนต่อไป อันเป๋นต๋อนตี้ 20 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าทาดาฟังยังรัสธรรมเตสนา จักเข็บหัวแสง ลำดับมาแถมแล้วเล่าต๋อนตี้ 20 แล้วเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่าจุ่งตั้งใจ๋เล่าทาดาฟังต่อไปไปหน้านี้แลนา เมื่อนั้นสุปัจจาคุณเฒ่าก็บอกเล่าจาไขว่า ดูราเสนานายเหย มวลหมู่จุ่งพร่ำฮู้ขีญา บัดนี้นาเสิกปาลาหลายหลาก บ่ฮู้มาจากเมืองใด ได้หลั่งไหลมาไกลแวดเมืองเฮาไว้ จุปายรีปนหลายแต๊โสด นับตื้อโกดดีหลี มันเตี้ยงมาราวีรบผาบ เก้นขนาบเตเมือง เปื้อเอาแก้วไรเรืองวิเศษไปไว้เขตเมืองมัน หรือจักมาฟันค่ำคายังไพร่ฟ้าประจา หื้อปาราเมืองใหญ่กว้างไกล เป๋นเมืองห่างเมืองวาย เฮาก็บ่หมายฮู้ได้ บ่แจ้งไขว่ต๋ามมี เถิงยามดีผู้เจ้าเตี้ยงฮู้เงื่อนเก๊าอุบาย ต้านตังหลายน้อยใหญ่จุ่งอย่าได้ลาสา จุ่งรอราต่อต้า กับเสิกต่างหน้าแดนไก๋ หื้อเร็วไวแต่งไว้ยังเครื่องใจ๊สงคราม คือจ๊างงางามองอาจ จบฉลาดเจิงแต่ง ก๋ำลังแฮงบ่ผ่อนบ่ฮู้อ่อนพระเน ม้าตั๋วดีไวแว่น ย่อมกล้าแกว่นเจิงลาย เสนารถหลายดาไว้ ตังอมอกใหญ่ปืนไฟ เสนาในหอกดาบ ลูกธนูอาบยายาม รีบกระตำแต่งไขว่ หื้อพร้อมไขว่จุประก๋าน หื้อแสงสำราญม่วนเล่น อย่าได้เว้นอันใด เป๋นดั่งเวียงใจ๋กว้างใหญ่ มีมหรสพไขว่ตังเมือง กั๋นโยธาเรื่องผู้เฒ่าไขบอกเล่าสุดปาย เสนาหลายมวลหมู่กั๋นได้ฮู้ขีญา ต่างเร่งดาบ่จาพร้อมถ้วนหน้าจุอันอัน แล้วปากั๋นโห่ฮ้องสนั่นก้องปุรี มหรสพมีแต่ก่อน บ่หื้อผ่อนอันใดก็มีหั้นแลนา สัพเพ นครวาสิโน ส่วนเจ้าเวียงใจ๋ตั๋วเดา ได้ฮู้ข่าวขีญาว่า เสิกมาอยู่ไก๋แวดเมืองไวจุปาย ต่างก็กลัวต๋าย โมบโมแล่นสะสู่สะสน โกลาหลเกริกก้อง เกิดไขว่ฮ้องปุรี พ่องว่าเฮาจักหนี ยินยากประตู๋หากตึดตัน ข้าเสิกมันแวดได้ออกบ่ได้ปายใด พ่องก็เร็วไวเมียดไว้ ยังเงินบาทไตคำขา ตังวัตถาแผ่นผ้า ตังเครื่องงาอลังก๋าน แก้วสงสาแก้วแสงสาร หลายสิ่งของก้ายิ่งหลายอัน รีบปกปันแม่นกับมันแก่น เปื้อปาแล่นยามนี้ ผู้มั่งมีหลายหลาก เป๋นตุ๊กข์มากเร่ร่อน ใจ๋กังวลอ่วงหอย จักเอาแต่น้อยปอแห่งซ้ำ ของก้าแป๋งมีหลายแล มีจุแง่ในเฮือน ใจ๋เมาเฟือนปั่นกว้าง ลงใต้ล่างหลายหน ขึ้นไปบนหลายตัง บ่อาจนั่งเซาซา เต้าเตียวไปมาเข้าออก หลายปิ๊กปอกหลายตี้ บ่อาจหนีละพรากออกไปจากเกหา พ่องมีแต่วัตถา ผ้าเสื่ออันเก่าเกือติดต๋น รีบเร่ร่อนแล่นกว่า ละเครื่องงาอลังก๋าน ละเงินคำขานก้าใหญ่ บ่เกิดไขว่อาลัย พ่องแล่นไปบ่จา แล้วแล่นหวายหน้าคืนมา พ่องก็จะถามหมู่ว่า สูจักไปสู่แดนใด กูขอไปจอมกว่า จุ่งอยู่ท่ารอรา พ่องเอาบุตตาอ่อนน้อย มัดจ่องหอยปายหลัง เสียงอึงอังอดเอา นั้นตั๋วเต้าอาณา พ่องก็จะบอกเล่าว่า เจ้นป้อเจ้นแม่เฒ่าต๋านาย สืบมาหลายเจ้นเต๊า ผู้ผาบดาวปุรี บ่หอนมีเสิกกล้ามาต่อต้าผจญ หื้อรีปนไพร่ราชได้ไหม้หมาดเครื่องก๋า เฮามีพญาต๋นใหม่เป๋นต๊าวไท้เสวยศรี บ่เถิงปี๋สักกาก ข้าศึกหากมีมา หื้อประจาไพร่ไต่ฮ้อนฮ้ายไขว้ราชธานี พ่องก็ไขว่าดีบอกกล่าวว่าสูอย่าฟั่งฟ้าวกลัวต๋าย อย่าผันผายแล่นหลีไปสู่ตี้แดนใด เหตุเจ้าหอใจ๋ยศใหญ่คือต๊าวไท้เฮารา มีบุญหนามากกว้าง ใผบ่อ้างเตียมตาน แม้นศึกอธรรมอาจกล้ามาต่อตาราวี เตี้ยงจักหนีป้ายก๊านไปจุด่านจุป๋าย เฮาตังหลายจุผู้ จุ่งจักอยู่เย็นใจ๋ จาวเวียงใจ๋น้อยใหญ่ พ่องกั้งใก้เววา พ่องก็จะกล่าวถ้อยมีบ่น้อยหลายประก๋าน ก็มีหั้นแลนา ก๋านราตรีมาฮอด ขุนเฒ่ายอดสุปัญญา ก็หื้อโยธามวลหมู่ อันมาพร้อมอยู่หลวงหลาย หื้อขงขวายม่วนเล่น บ่ได้เว้นอันใด เล่นต๋ามใจ๋ใฝ่อ้าง ต๋ามอันจ้างใผมัน เยียะดังบ่หันบ่ฮู้ ว่าศึกมาแวดอยู่จุป๋าย มหรสพหลายมีทองสนั่นฮ้องเวียงใจ๋ ส่วนโยธาในหาดฮาวแห่งสองเต๊าปาลา อันมาเศร้าสาอยู่ไก๋แวดเมืองไว้จุป๋าย ได้ยินมหรสพหลายมีก้องสนั่นฮ้องปุรี ต่างยินดีจื้นโสว่าคนผู้อยู่ในเมือง คือโยธาเรืองอำมาตย์เต๊าธิราชหอใจ๋ ตังคนในตั๋วดาวเตี้ยงบ่ฮู้ข่าวขีญา ว่าข้าศึกมาอยู่ไก๋ตั๋วจักได้เถิงต๋าย จึงขอถวาย จึงขอขวายแต่เละ จึงคงขวายแต่เล่น บ่ได้เว้นอันใด ยามต๋าวันใส ผู้เจ้าเขาเตี้ยงได้เข้ามรณา จุมโยธาสองเต๊าผู้หาดฮาวจังไร ต่างมีใจ๋จื้นโสว่าจักเข้าสู่ปุรี ยาในวันยามดี ปะวันพูกกาละถูกมายามงาย ข้าญิงจายไพร่ราชตังอำมาตย์โยธาแล้ว ยับพญามาฆ่าเปื้อความหน้าเมือมอน หื้อนครใหญ่กว้างก๋ายเป๋นเมืองฮ้างเมืองวาย รีป๊นหลายหาดฮาวแห่งสองดาวแดนไก๋ ต่างคะนิงในกึ๊ดใคว่ว่าจักผาบได้ดังคะนิง เหตุว่าจายญิงไพร่ราชตังอำมาตย์เสนา ต่างละสาประมาทบ่กึ๊ดขวาดอันตรายก็มีหั้นแลนา ปุณณติวเส กันวันลุนรุ่งเจ๊า เต๊าปราบเศร้ายสราจา ก็หื้อคุณต่างต๋าแควนใจ๋ รีบแต้มใส่ลายสาร เถิงหน่อโปธิญาณยอดซอยว่า ดูราจายถอยจังไรสายวงใหญ่ต่ำไต้ เจื้อจาติไพร่อนาถา ตุ๊กข์เคืองกาโศกกล้า เป๋นกำพร้ามองเหงา บ่ฮู้แยงเงาตั๋วเก่า ใจ๋กำเจ้าเร่ร่น ปอยยกต๋นเป๋นเต๊า ผับแผ่นดาวปารา โบราณจ๋าจี้บอก คือหมาจิ้งจอกสามาน เป๋นสัตว์ตริฉานต่ำไต้ มากิ๋นข้าวใส่ตะไลคำ ผิดกองธรรมแบบเบา ฮอยฮีตเก่าเดิมมา มึงมีต๋าดั่งบอด บ่แจ้งสอดหันหน เข้าไพร่สนป่ากว้าง แล้วลูบม้างเตจิง เอานางหญิงยอดซอย อันเป๋นกู้ฮ้อยกู้มา เอาเป๋นจายากู้ซ้อน ร่วมอยู่บ่อนหอใน บ่คะนิงใจ๋กึ๊ดใคว่เถิงนรกใหญ่อเวจี มึงบ่ดีแต่โสด คือมีโต้ษนำหน้า บัดนี้นากูเต้า ผู้ผาบดาวเมืองไก๋ ได้ยกโยธาในน้อยใหญ่มาแวดไว้จุป๋าย ก๋านมึงกั๋วต๋ายมูบมู่ ใคร่ตั้งอยู่เมินไป จุ่งเร็วไวรีบหาวส่งนางหน่อเต้าขึ้นมา กั๋นรอราเนิ่นจ๊า กูจักฆ่ามึงต๋าย ก๋านยกรีบปน คือยกรีบปนหลายเข้าผาบเก๋ณฑ์ขนาบเตเมือง เอานางบุญเรืองยอดซอย แล้วฆ่าไพร่น้อยหญิงจาย ตังโยธาหลายน้อยใหญ่ หื้อเสียงไขว้เวียงใจ๋ ก๋านขุนเตรียมใจ๋แกว่นใจ๋ แต้มเสียงไขว้สุดกำเต้าอธรรม ยสราชก็หื้ออำมาตย์ทูตก๋าน นำเอาราชสารรีบหาวไปถวายแก่เต้านอกมุนีก็มีแลนา ปาราณสีราชา สะสะนัง วาเจตวา อันว่าพญาปาราณสียศใหญ่ คือพระตี้ไว้ทรงญาณ หื้ออ่านราชสารจบจอด ฮู้แจ้งรอดความใน จึงจะไขถามเล่า ซึ่งนางหน่อเนาเตวี ว่าบัดนี้พระผู้มียสราชเจ้าผาสาทมิถิลา ตังเต้าจ๋ำปาต๋นป้อแห่งนางหน่อแปงเมือง ยกโยธาเรืองน้อยใหญ่มาแวดไว้จุปราย ย้อนใจ๋หมายใคร่ได้ ยังแก้วแก่นไท้ คิงบางปี้ขอถาม นางถ้วนทีหื้อเสียงตี้สงสัยกั๋นว่านางมีใจ๋ ฮักขอดยังเต้ายอดยสราชา ตัดสิเนหาบ่ขาด ใคร่ฮ่วมผาสาทหอขวาง ตังป้อแห่งนางกลิ่นกู้ ก็พร่ำฮู้เปิงใจ๋ ปี้ก็จักหื้อสะหลีนงไวนาฏน้อง ปอกสู่ห้องเมืองหลัง ไปอยู่ยังผาสาทแห่งเต้าธิราชมิถิรา ก๋านว่าสะหลีโสภาน้อง จั้นบ่ตัดบั่นสันตุ่มวาง บ่ใจ๋จางจังปี้ จักอยู่นี่จอมกั๋น ปี้ก็จักวางป๋านน้องเนา แก่เต้าเจ้าเมืองใดแลนา ตังสุตวาส่วนนางปทุมมา ยศใหญ่ฟังหนอพระตี้ไว จะไขหัวใจ๋ไวสะต๊อน ว่าบู้ฮ้อนตังคิงสรี นางหญิงน้อยนาฏจิ่งอภิวาททูลสา ว่าข้าแด่มหาราชเจ้าต๋น เป๋นปิ่นเกล้าเหนือหัว อันว่าตั๋วข้าน้องได้จากห้องเมืองต๋น จุมรีป๋นไพร่ไต่ตกก๋างป่าไม้ดงไพร บ่มีใจ๋ฮักขอดยังเต้ายอดยศราจา เต้าว่าพระปิตาธิราชได้วางขาดขับจ๋ำ จิ่งตวยต๋ามกำป้อไทย โดยใจ๋เอาไม้มองขี บุญน้องมีบ่ผ่อนแต่จาติก่อนตวยมา คือยักขาเผตกล้ามากุมกว้าป่าไป ปี้สายใจ๋เป๋นเจ้า ด้านป่าเศร้าดงตัน ได้ไปหันข้าน้องอยู่ในห้องกูหา จิ่งปามายังจอดกับเจ้ายอดละสี ก๋านบ่มียักษ์เฒ่าข้าน้องเนาญิงเดี่ยว เตี้ยงตกก๋างเปียวตุ๊กข์ใหญ่ฮ้อนเอาไม้คืนวัน ในหอจันทร์ผาสาทแห่งเต้าธิราชยศราจา ยามยักขาบาปใบ้นำไปขังไว้เดียวดาย ก๋านปี้บ่ผันผาย เตียวต้องไปลอดห้องคูหา น้องเตี้ยงมรณามวยมอด บ่อาจได้รอดดีหลี กุณปี้มีมากกว้าง บ่อาจอ้างกั๋นนา น้องจิ่งบ่ปิญาใฝ่หอยยังเต้าใหญ่น้อยเมืองใด เต้าคะนิงในค่ำเจ๊า ฮักแต่ปี้เจ้าองค์คำ ก๋านปี้ขับจ๋ำ ข้าน้องหื้อปอกห้องเมืองต๋น ก็จักเร่ร่นไหวว่อง ปะเป่าออกป่องเบงจร ลงไปนอน นอคว่ำหน้าเหนือฝุ่นหญ้าดินทราย ก๋านปี้หมายฮักน้อง บ่ใคร่หื้ออยู่ห้องเป๋นมเหสี ขอจุ่งผานี เลี้ยงไว้หื้อเป๋นข้าใจ๊กระตำก๋านแด่เต๊อะ เมื่อนั้นหนอปุทธายอดซอยได้ยินถ้อยกำจ๋า แห่งนางปทุมมาน้อยนาฏ จึงมีราชโองการหื้อแต้มสารตอบเล่าว่า ดูราเต้าบาปเศร้าปาลา มึงได้มาจากกล่าวอ้างว่ากู อ้างว่ากู ว่ากูไปลู่ม้างเอานางในดงขวางป่าไม้ นำมาไว้หอใจ๋ กำมึงใค่กล่าวจี้บ่แม่นตี้ต๋ามธรรม เต้าฟังกำสนส่อแล้วกล่าวต่อต๋ามราย กำคนหลายบอกเล่ามารอดเข้าเถิงหู บอกคะนิงดูถี่สั้น เต้าด่วนสั้นหูเบา ผิดปิ่นเต้าบาปเศร้า จ๋าฮีตเก่าโบราณ เป๋นเต้าผู้บานนั้นโสด จักใส่โต้ษคนใด หื้อคะนิงในสันที หื้อแม่นตี้ต๋ามธรรม เต้าฟังกำสนส่อ บาปย่อมปอติดต๋น ต๋ายจากเมืองคนโลกลา ย่อมไหว้หน้าสู่อเวจี เจ้าปุรีใจ๋ถอย จุมไพร่น้อยมองผ่านกำโบราณ ว่าไว้ควรกึ๊ดไขว้คืนวัน กูจักไขปันกล่าวจี๊ หื้อแจ้งถี่ขีแย อันว่านางปทุมมายอดซ้อย ยักใจ๋ถอยดงไพรกุมคว้าไปขังไว้ในถ้ำใหญ่คูหา กูดันด้งหน้าไปรอด จิ่งปะยอดนางงาม ย้อนยักษ์ปุ่มลามถอยไร่ ยังบ่ได้ตันมา กูจิ่งปาไปจอดกับเจ้าป้อยอดละสี ยามกูหนีคืนสู่ยังตี้อยู่เวียงใจ๋ สะหลีนงไวยอดซอย ใจ๋จ่องหอยตวยมา กูได้จะบอกเล่าหื้อนางปอกเต้าคืนหลัง นางบ่ฟังกำบอก บ่ยอมปิ๊กปอกเถิงต๋าย มึงอย่าหมายใคร่ได้ยังนางหน่อไท้โสภา จุ่งยกโยธา มวลหมู่ปอกคืนสู่เมืองต๋น เปื้อหื้อรีบปนไพร่น้อย ได้จื้นจ้อยเจยบาน กั๋นมานะหาญลำมอก บ่ต๋ามกูบอกกำดี เข้ามาราวีรบผาบเก๋ณฑ์ขนาบผจญ จุมหมู่คนไพร่ไตย่อมฮ้อนไหม้เคืองกา ตังเสนาอาจกล้าก็จักความหน้าหน้านำ ปาปะกรรมบ่น้อย อันจ่องหอยติดต๋น ย่อมถอยหนคืนสู่ยังตี้อยู่เร็วไว ก๋านขุนเตียมใจ๋แกว่นใจ๋ แต้มเสียงไขว้ลายสาร ก็หื้อทูตะก๋านรีบหาวนำไปถวายเต้ายสราชา ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา จะเข็บหัวแสงต๋อนตี้ 20 ก็บังคมสมเร็จเสด็จ ญาติโยมต้านสาธุชนตังหลาย ได้ติดต๋ามฮับฟังพระธรรมเตสนา จักเข็บหัวแสง ผ่านไปจบไปกั๋นแถมต๋อนนึ่ง ซึ่งในต๋อนนี้ก็มาเถิงพญาเจ้าเมืองมิถิลา คือพญายสราช กับพญาเจ้าเมืองจ๋ำป๋า อันเป๋นป้อของปทุมมา หลังจากตี้ป้อเมืองจ๋ำป๋าได้ยกปทุมมา หื้อไปเป๋นมเหสีของพญายสราชแห่งเมืองมิถิลา ในต๋อนก่อนๆ ปู้นนะ พญายสราชก็มาฮับเอาปทุมมา เปื้อจะเอาไปอยู่บ้านอยู่เมืองมิถิลาเป๋นมเหสี ในขณะตี้ก่ำลังปากั๋นจะไปเมืองมิถิลา ผ่านป่าเขาลำเนาไพรนะ อันนี้ขอเท้าความหื้อแหมกำ ก็ไปปบไปปะใส่ยักษ์ ยักษ์ก็เลยเป่ามนต์หื้อตึงสอง ตึงพญา ตึงลูกน้อง เป๋นแตกแตนแบนแบ้กั๋นไปหมด แล้วยักษ์ก็กิ๋นไปตวยหมู่เสนาอำมาตย์ จากนั้นยักษ์ก็เป่ามนต์ใส่ แล้วก็อุ้มเอาปทุมมาไปไว้ในถ้ำนะ จ๋นกระทั่งโพธิสัตว์เจ้าไปปบไปปะเข้าใส่ แล้วก็เอามาฝากไว้กับป้อฤๅษี มาจ๋นกระทั่งเถิงบัดนี้ ด้วยบุญญาบารมี จะได้อยู่ฮ่วมกั๋นละ แต่พญายสราช เจ้าเมืองมิถิลาก็บ่ละความพยายาม สั่งหื้อข้าทาสบริพารส่งราชทูตเสนาอำมาตย์ผู้ใหญ่ผู้น้อยไปอยู่ต๋ามเมือง ไปเซาะแสวงหาถามข่าวว่าปทุมมายังมีจีวิตอยู่ก่อ หรือไปอยู่ตี้ไหน จ๋นกระทั่งไปฮู้ข่าวว่าปทุมมาไปเป๋นมเหสี ของพญาเจ้าเมืองปาราณสี ก็คือโพธิสัตว์เจ้าศีลวรรณกุมารเนี่ย ก็นำข่าวนี้ปิ๊กไปบอกหื้อพญายศราช พญายศราชฮู้ก็โขดปั่นฟืนปั่นไฟ ส่งราชสารไปบอกหื้อป้อพญาเมืองจ๋ำปา อันเป๋นป้อของปทุมมาว่า เออ บ่าเดี่ยวนี้ปทุมมาลูกของต้านน่ะ ฮู้แล้วเน่อ อยู่ตี้ไหน นะ อยู่บ้านนั้นเมืองนั้น เป๋นอย่างอั้นอย่างอั้น อธิบายไปในราชสาร ป้อพญาเมืองจ๋ำปาก็ พอฮู้ข่าวอี้ก็โขดแหม โขดบวกโขดเป๋นดับเบิลโขด เออ เนี่ย โทสะลุกมาตึงหมู่ จากนั้นก็ตึงสองเมืองประสุมจุมนุมรวมหัวกั๋น จะปากั๋นมารบผาบเมืองปาราณสี แล้วก็มาเถิงแล้ว ต๋อนนี้ประชิดชายแดน ส่งราชสารเข้ามาบอก โพธิสัตว์เจ้าได้หันราชสาร ก็ฮ้องปทุมมามาถาม ว่าน้องเหย บ่าเดี่ยวนี้ ตังป้อตลอดจ๋น เปิ้นฮ้องว่าหยัง กู้ข้างคนเก่า เปิ้นใค่ได้น้องปิ๊กไป น้องจะว่าจาใด ใค่ไปก่อ นะ ถ้าไปก็จะส่งไป ลองกึ๊ดผ่อ จะเยียะจาใด ปี้บ่ได้บังคับเน่อ เปิ้นก็ถามไป ปทุมมาก็บอกว่าน้องเหย เออ ปี้เหย ตี้น้องมาอยู่กับปี้ได้ เพราะบุญบารมี ถ้าบ่อั้นก็คงบ่มีละ ต๋ายในป่าในถ้ำปู้นละ หรือมันก็ยักษ์ก็หวดไปหมดละ และแถมอย่างนึ่งก็น้องบ่ใจ้มีใจ๋ ใค่ไปเป๋นกู้ข้างของพญายศราชเมืองมิถิลา แต่ด้วยความกตัญญูกตเวทิตา ป้อเปิ้นสั่งเปิ้นขับจ๋ำหื้อไป ถ้าบ่อั้นเปิ้นก็จะมาข่ำฆ่าราวี จะมารบมาผาบจิงเมือง ด้วยความกตัญญู และก็เปื้อบ่หื้อบ้านเมืองเดือดฮ้อน น้องก็ยอมต๋ามกำป้อ จ๋นกระทั่งไปเถิงก๋างป่า ยักษ์ก็มาจับมายับเอาไป เอาไปขังไว้ในถ้ำเนี่ย ถ้าบ่มีปี้ไปจ้วยมา บ่าเดี่ยวนี้ก็ถ้าบ่เหลือแล้วกระดูกกระเดี้ยว เพราะฉะนั้น บุญบารมีของเฮามาอยู่ตวยกั๋น ถ้าปี้จะส่งน้องไปอยู่ตวย น้องก็จะขอเนี่ย จะโดดลงป่องเนี่ย จะโดดลงป่อง ไปปู้นละ ยวะตุ๊บ มันต๋ายลุ่มปู้นน่ะ นอนกิ้งเกือกดินทรายปู้นน่ะ หรือถ้าปี้บ่ใค่ได้น้อง บ่หมายปองไว้ ก็บ่ถ้าส่งปิ๊กไปอะ จะหื้อน้องไปอยู่เป๋นข้าทาสเจ้าบริพาร เป๋นข้าใจ๊ตี้ไหนก็ได้ อันนี้ปทุมมาได้บอกกล่าวหื้อโพธิสัตว์เจ้า เมื่อเป๋นจาอี้ โพธิสัตว์เจ้าก็เลยส่งราชสารปิ๊กไปบอกหื้อกับพญายศราช กับพญาป้อ คือเมืองพญาเจ้าเมืองจ๋ำปาว่า เรื่องราวตี้มาตี้ไปน่ะ ข้าบ่ได้ไปลัก ข้าบ่ได้ไปลู่จิงเอานาง เรื่องราวมันเป๋นจาอี้จาอี้ ก็เล่าตั้งแต่ไปศึกษาศิลปะ แล้วไปปบไปปะในถ้ำ ไปปบไปปะยักษ์อะหยังต่างๆ นะ ตั้งแต่ต้นอธิบายไปในสาร แล้วก่ำลังจะส่งหื้อตึงสองพญาเจ้าเมืองได้อ่านผ่อ แล้วก็เข้าใจ๋หื้อปิ๊ก แหมถ้าบ่ปิ๊กก็จะมีอันตราย กำอั้นก็จะบ่ได้หันหน้าตังบ้านตังเมืองเน่อ เรื่องราวจักเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ต๋อนนี้เป๋นต๋อนตี้ 20 ขอปลงวางไว้เต้าอี้ก่อน สารธรรมในต๋อน อคติธรรมในต๋อนนี้ญาติโยมตังหลาย เนี่ย อย่างตี้เปิ้นว่าพญาเจ้าเมืองจ๋ำปา เป๋นผู้ตี้ฟังพญายศราช แล้วก็เกรงกั๋วอำนาจเปิ้นล้ำไป โดยตี้ว่าเฮาก็มีบุญบารมี เฮาก็มีความฮู้เหมือนกั๋น แต่บ่ได้ใจ๊ปัญญา บ่ได้ใจ๊เหตุผล อันใดก็กั๋ว เปิ้นข่มขู่หน้อยก็กั๋ว และตี้สำคัญนั้นหูเบา ฟังกำเปิ้นบอกเปิ้นจ๋า บ่กึ๊ดบ่พิจารณา สุดท้ายมาก็ลำบาก อันเนี้ยญาติโยมตังหลาย เปิ้นว่าได้ยินเข้าหู จะไปฟั่งถูออกปาก พยายามกึ๊ดพิจารณา ยิ่งสมัยปัจจุบันนี้ซ้ำฮ้าย ข่าวสาร ข่าวแต๊ ข่าวจริง ข่าวเท็จ ข่าวบ่เท็จ ข่าวบ่หยังฮู้ บ่เบอะบ่เบอ ถ้าเฮาบ่พิจารณาดูดีๆ นะ จะไปฟั่ง ยิ่งปัจจุบันอย่างเฮาหันน่ะ ตางเฟซ ตางไลน์ ตางหยังฮู้ โอ้ หันข่าวมาหน้อยบ่อ่านละ ปะโต๊ะ กั๋วเปื้อนบ่ได้ยิน กั๋วเปื้อนบ่ฮู้ ฟั่งกดส่งต่อๆๆๆ กั๋นไป สุดท้ายเป๋นข่าวเท็จ ใผเดือดร้อนน่ะ เฮาก็ต้องเดือดร้อนตวยเปิ้น ยิ่งบ่าเดี่ยวกฎหมายเปิ้นก็มีเน่อ อี่ป้ออี่แม่ญาติโยมตังหลาย ดีบ่ดีก็จะโดนฟ้องร้องขึ้นโรงขึ้นศาลโดยบ่ใจ้เรื่อง ฉะนั้นได้ยินข่าว ฮู้ข่าวอันใด หื้อใส่ผ่อก่อน แต๊บ่แต๊จะใด เถิงมันจะแต๊บ่แต๊ก็บ่ใจ้เรื่องของเฮา เฮาบ่ต้องไปเดือดร้อนหยังกับเปิ้น เรื่องของเปิ้น สนใจ๋ตั๋วเฮา เอาใจ๋ใส่ตั๋วเฮา ดูตั๋วเก่า บอกตั๋วเก่าเฮาเนี่ยดีตี้สุดละ บ้านเมืองจะมีความสุข บ่าเดี่ยวนี้คนเฮาบ่ล้ำสนใจ๋เรื่องตั๋วเก่านะ ไปสนใจ๋เรื่องของเปิ้น แจ้งมาก็เซาะผ่อข่าว ผ่อข่าว ทีวีบ่ปอผ่อในหยังเนี่ย เปิ้นส่งหื้อกั๋น ก็เดี๋ยวก็เอาไปเล่า อี่นั่นเป๋นจาอั้น บ้านนั่นเป๋นจาอี้ ทั้งๆ ตี้มันจริงบ่จริง แต๊บ่แต๊ เฮาก็บ่ฮู้ เนี่ยเหมือนอย่างพญาเจ้าเมืองจ๋ำป๋า ซึ่งเป๋นป้อของนางปทุมมาเนี่ย ฟังกำ แล้วก็ประกอบกับกั๋วพญายศราชตวย สุดท้ายบ้านเมืองก็จะระส่ำระสายอะ เพราะหลักมันบ่แน่น ฉะนั้นญาติโยมสาธุชนตังหลายเน่อ ตั้งแต่ในครอบครัวเฮา สามสี่ปี้น้อง สามสี่ป้อแม่ลูกเฮา ครอบครัวเฮาเนี่ยสำคัญ ฟังผัวก็ฟังเมีย เมียก็ฟังผัว มีหยังอู้จ๋ากั๋นก่อน จะไปฟังกำ ฟังกำตังนอกเข้ามาเตื้อ บ่มีใผหรอกตี้จะมาหวังดีกับครอบครัวเฮาเต้าหมู่เฮา บ้านเมืองก็เช่นเดียวกั๋น แม้กระทั่งตั๋วเก่าเฮา เอาใจ๋เขามาใส่ใจ๋เฮา บางคนนี่ปะโต้ ชอบผ่อความพินาศฉิบหายของเปิ้น เปิ้นมีเรื่องมีราวหยังน้อยๆ ฮู้นักหยังฮู้ ใส่ไข่ใส่ความ อย่างบ่าเดี่ยวน้องผ่อข่าวต่างๆ หั้นกะ อ่านข่าว อ่านข่าวตวย ใส่ไข่ใส่นม ใส่กาแฟสะปะ ยุยงปลุกปั่นกั๋นเข้าไป มีแต่ความเดือดร้อน ฉะนั้นฝากไว้กับญาติโยมตังหลายเน่อ ตี้ฟังธรรมเตสนาจักเข็บหัวแสง ก็วันพูกก็ค่อยติดต๋ามฟังกั๋นในต๋อนต่อไป วันนี้ก่อนตี้จะได้อู้ได้จ๋ากั๋นตางหน้าไมค์ ก็ขอประชาสัมพันธ์ข่าวสารหื้อกับญาติโยมได้ฮับทราบร่วมโมทนาบุญเน่อ ในวันเสาร์ตี้ 5 ตี้จะเถิงนี้ ขอเจิญร่วมงานทำบุญสลากภัตตี้วัด โอ้ อะหยังมาตะแลตะแลเจ๊าจี้ ก่ำลังจะประชาสัมพันธ์ข่าวอยู่ อ้าว เจริญปอน ข่าวใครเอ่ย เดี๋ยวก่อนเน่อ เดี๋ยวต้านอธิบายก่อนเน่อ โยมชอบใจ ฟังเข้าหูถูออกปาก ก็เดี๋ยวก่อน เวลาก็เว้ยฮะ จะหมดละ ตางวัดสวนดอกเจิญร่วมงานทำบุญถวายตานสลากภัตเน่อ วันตี้ 5 ก็เจิญญาติโยมไปฮ่วมกิ๋นฮ่วมตานตวยกั๋น ใผมีสลากจะแป๋งไปก็ได้ จะเอาต้นโจกต้นก๋วยต้นหยังไปฮ่วมเปิ้นก็ได้เน่อ ตี้วิหารหลวงวัดสวนดอก ตำบลสุเตพ อำเภอเมืองเจียงใหม่ ในวันตี้ 5 คือวันเสาร์ตี้จะเถิงนี้ แล้วก็งานทำบุญอายุวัฒนมงคลวันเกิดของหลวงป้อ ต้านครูบาวัดกู่เต้า ต้านพระครูประภัสธรรมรังสี หรือครูบาจันตะรังสี วัดกู่เต้า วันตี้ 5 วันตี้ 6 เน่อ วันตี้ 5 ก็จะมี เมื่อวานเปิ้นก็มีพิธีบังสุกุล มีพิธีต่างๆ ต๋อนเย็นก็จะมีพิธีทักษิณาสะเดาะเคราะห์ แล้วก็วันอาทิตย์ตี้ 6 เป๋นวันสืบโหราจต๋าหลวง ก็ไปฮ่วมกิ๋นฮ่วมตาน ฮ่วมโมทนาบุญตวยเน่อ นอกจากนั้นก็ตี้วัดดอนจั่น ก็จะมีงานทำบุญวันปิยมหาราช ก็เจิญญาติโยมตังหลายไปฮ่วมกั๋นตวย วันตี้ 23 ตุลา ก็ประชาสัมพันธ์เน่อ วัดป่าต๋าน วัดป่าต๋านก็จะมีงานวัดลัทธิวนารามป่าต๋าน งานทำบุญถวายตานสลากภัต ลืมวันตี้เปิ้นไปละฮะ บ่ได้เอาตารางมาสักกำ ก็แจ้งไปก่อน ก็เดี๋ยววันพูกจะประกาศวันกำ วัดวังสิงห์คำเจิญญาติโยมศรัทธาเน่อ ร่วมเป๋นเจ้าภาพกฐินสมทบ ในวันอาทิตย์ตี้ 3 พฤศจิกายน ในเมตตาบารมีของต้านอาจ๋ารย์วารินทร์ บัววิระเลิศ พร้อมคณะศิษย์ ได้นำกฐินสามัคคีเป๋นประธานตอดถวายประธานใหญ่ นอกจากนั้นเจิญศรัทธานาบุญเฮาเน่อ ฮ่วมแฮงฮ่วมใจ๋ตอดกฐินตวยกั๋น เป๋นกฐินสาย กฐินประจ๋ำตระกูล กฐินต๋ามนาบุญ บ่ได้บังคับ สุดแล้วแต่ สายใผสายมัน ตระกูลใผตระกูลมัน หรือจะฮ่วมสมทบต๋ามเจตนาศรัทธาก็เจริญปอนเจิญเน่อ เอาเข้าสู่โหมดต๋ารายก๋าน เหลือเวลาแถมประมาณ 2-3 นาที จะเปิดหน้าไมค์หื้อได้อู้ บ่เปิดเน่อ ก็ศรัทธากึ๊ดฮอดกึ๊ดเติงหา อ๋อ เพราะวันนี้จะมีกี่สาย ตะกี้มีอี่แม่โทรเข้ามาละนึ่งสาย เปิงใจ๋ตี้ตุ๊ลุงว่าเนี่ย กำเข้าหูจะไปฟั่งถูออกปาก มันแต๊ลอ คนเฮาบ่าเดี่ยวนี้ได้ยินเข้าหูบ่ฮู้ แต๊ฮู้บ่แต๊บ่ฮู้ ถูออกปากกั๋วเปิ้นบ่ฮู้ น่าจะโดนคอกโดยบ่ใจ้เหตุนะ บ่าเดี่ยวกฎหมายซ้ำนักเน่อ อะหยังฮู้ผีเบานะ เป๋นห่วง ยิ่งคนเฒ่าคนแก่เฮาบ่าเดี่ยวซ้ำฮ้ายนะ อะอย่างน้อยก็ปะต๊อพอข่าว ยิ่งข่าวตุ๊เจ้านี่ซ้ำขายม่วนนะ ใก้จะออกพรรษานี่ ได้ยินหน้อยกดแชร์กดไลก์ ตุ๊วัดนั้นอย่างอั้น ตุ๊เจ้าวัดนี้อย่างอี้ เอาล่ะ ทั้งๆ ตี้เฮาก็เป๋นชาวพุทธนะ ข่าวหยังก็จ้างพยายาม มันจะแต๊บ่แต๊ก็จ้างมันเรื่องของเปิ้น บ่ได้ไปสน บ่ได้ไปส่งหยังเน่อ ฝากไว้ตวย เจริญปอน นมัสก๋านท่านพระครูเจ้า จากปากแป๋เน่อ ว่าจะได้ จากปากกล้วย โอ้ วันนี้เป๋นหมอกเป๋นเหมย อ๋อ หมอกควันกั๋น บ้านมันเมื่อเจ๊ามันเป๋นหมอกเป๋นเหมยดี แล้วก็หนาว โต๊ะแล้วก็ขวายมาหน่อย แดด ค่ำมาฝนตก อย่างท่านพระครูว่าแต๊นะ เออ ดีแล้ว เฮาสามฤดูอะ จ้า วันเดียวมีสามฤดู เออ ดี แต่ โอ้ ท่านพระครู โอ้ อันเนี่ย ตี้สรุปธรรมเนี่ยม่วน เจ้า ฟัง โอ้ เออ ถ้าม่วน เน่อ ถ้าม่วนก็จ่อมอย่าซาวเน่อ เออ ได้จ้า จ่อมตางโทรศัพท์ก็ได้เนาะ เออ บ้านโทรศัพท์ เอาจ่อมบ้านฮะ วันเสาร์ วันเสาร์เน่อ เออ แต่แน่นอนนะ เขาแล้วเจ้าเขาก็ไปอย่างเงี้ยจ้า เออ ขอบคุณเน่อ เจ้า สาธุ เจ้า เจ้า เออ อู้เล่นคนเฒ่า ถ้ามันม่วนก็จ่อมเหีย 20 เน่อ ถ้าบ่ม่วนก็จ่อมเหีย 10 บาท 10 วันก็ได้ 200 เพียงไม่แผ่วกฐินนะ ได้ละคนละปันสองปันได้อยู่ อ่ะ สายต่อไปเข้ามา วันนี้จากป่าแป๋ ฟังสัญญาณจากวัดหนองก๋าย เออ จะเยียะก่ะ จะได้ฮู้อะ โทรตี้ไหนมาพ่อง สัญญาณมา เปิ้นจะได้ฮู้อะ โอ้ หั้นก็ฟัง นี่ก็ฟัง อันดักปิ้งเนี่ย โอ้ ก๋ำลังใจ๋ก็ไม่มี ผอ.ก็ โอ้ รายก๋านตุ๊ลุงแย่เฮ้ย นี่ใหญ่ มันมีใผฟังอะ ฮู้ได้จาใด ก็หั้นละ ตึงมีใผโทรหาตุ๊ลุงเนี่ย อันนี้ก็มีผลนะ เออ ควรจะได้จัดรายก๋านต่อหรือไม่เนี่ย เจริญปอน ฮัลโหล กราบนมัสก๋านเจ้า เออ จากไหน เจ้า จากตี้ไหน ฟังตึงวันนะเจ้า อันนี้ยืมโทรศัพท์ของน้อง เออ เออ จากตี้ไหน อ๋อ อ๋อ หลังมอแม่โจ้เจ้า เออ สัญญาณชัดเจนเนาะ เจ้า เออ ขอบคุณ อนุโมทนาเน่อ เจ้า โอ้ย เปิ้นอู้อันจ๋า กว่าจะสื่อสารกั๋นไป อ้าว เจริญปอน สายต่อไป พยายามฟังจากโทรศัพท์เน่อ จะไปฟังจากวิทยุ มันจะจ๋าขจาย เวลาจะหมดแล้วเน่อ 6 โมง 56 เออ 57 เหลือแหม 2 นาทีสุดท้าย อ่ะ ใผจะอู้ตวยเข้ามา เจริญปอน ไหว้สาเจ้าท่านพระครู โอ้ ฟังตลอดอะ แต่ว่าย้างฟัง ย้างโทรพ่องกั๋น หื้อเปิ้นโทรพ่องกั๋นเจ้า เออ ไปมีใผโทรมานี่ วันๆ มีสักสองสามสาย เจ้า ฟังตลอดอะ เออ ฟังตลอดก็วัน 5 บาท ถ้าฟังตลอดก็วัน 5 บาท 5 บาทเน่อ เจ้า เออ ฟังท่านว่าเนี่ยกะ โอ้ อันหยังก็เป๋นแชร์นะจ๊ะ แชร์ แชร์ แชร์นะ โดนตั๋วเก่าเนาะ เออ นั่นน่ะ แล้วจะรู้สึก เออ ขอบคุณนะแม่เน่อ สาธุ เจริญปอนเน่อ เจ้า ไหว้สาเจ้าท่านพระครู เออ แบ่งกั๋นอู้คนน้อย คนน้อย คนน้อยเนาะ คนอื่นก็ใค่อู้ตวย อ้าว เจริญปอน น้องเบี้ยวมาแล้วเน่อ น้องเบี้ยวว่าใดวันนี้ วันนี้ฟังอยู่นะครับ เออ วันนี้ให้กำลังใจท่านพระครูด้วยนะครับผม เออ ใส่กั๋นทำไปตวยวัน 5 บาท 5 บาทเน่อ นึกว่าเปิ้นบ่ได้จัดสดก็เลยบ่กล้าโทร เออ ถ้ามันมีใผฟังหลายก็บ่สดพ่อง เออ ขอบคุณนะน้องเบี้ยวเน่อ บ่เตื้อเปิดเทศน์แล้วก็โทรหาตุ๊ลุงไปอีก สาธุ อนุโมทนาบุญเน่อ ครับ ไหว้สาครับ สาธุ อ้าว สายสุดท้ายเด็กหญิงปราณี ฮัลโหล ฮัลโหล อ้าว ว่าใด เออ ว่าจาใด วันนี้เสียงบ่ออกอากาศ เดี๋ยวโทรใหม่เน่อ มันตัดหน้าไมค์แม่ อ้าว เจริญปอน กราบ ธุตุ๊ลุง เออ เจ้า อันนี้มันต้องบอกว่า สาธุตุ๊ลุงในเอกลักษณ์ประจ๋ำเปิ้น จากแม่กวงสันทราย เจ้า เออ วันนี้ใส่ได้กี่บาทละ ใส่กั๋นทำอ่ะ ฟังตึงวันตึงวันได้กี่บาท จอมวัน 5 บาทนะเจ้า วัน 5 บาทกี่วันละ ได้หลายวันนะเจ้า เออ เถิงปันละ เจ้า เถิงหรือยังปันอ่ะ ยังบ่เถิงเตื้อ เออ ตุ๊ลุง เข้าใจ๋ก่อนกฐินนี่เร่งเน่อ เจ้า ขอบคุณนะแม่เน่อ เจ้า สาธุ แม่กวงสันทราย เอา เจริญปอน สายต่อไปสู่ เออ ปัดไปละ อ่ะ หมดเวลา อ่ะ ปณีว่าใด ฮัลโหล เข้าใจ๋ เข้าใจ๋ไปค่อยหัว จะหมดเวลา เจ้า ฟังอยู่เจ้า เออ ขอบคุณ ขอบคุณ หมดเวลาละ เวลามาชอบมา มาลูนเปิ้นตลอดนะ เจ้า นมัสการเจ้า ชอบมา มาลูนเปิ้นตลอด จะหมดเวลา เออ เวลาหมด หมดเวลา ขอนำรายการจากไปก่อน โอ้ ดีใจ๋วันนี้หลายเสียงหลายสาย หลายคู่หลายคนเน่อ อู้แต๊พ่องเล่นพ่อง จะไปโขดไปเกียดกั๋นเน่อ อู้กั๋นหนัวใค่หัวกั๋นม่วนยามเจ๊า อายุมั่นขวัญยืน เอาละ เวลาหมด หมดเวลา วันพูกก็ปะกั๋นใหม่ อยู่ดีมีสุขเหมือนกั๋น จุต๋น จุองค์ จุผู้ จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง